ইমামে হুসাইন সকাল অইতে কোরবানি দেতে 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 কলিজার টুকরা আলী আসগররে কোরবানি দিল, কলিজার টুকরা ইমাম আলী আকবররে কোরবানি দিল, ইমাম হাসানর বেটা কাসেমরে কোরবানি দিল, নিজর বইন ফুত মুহাম্মদরে কোরবানি দিল। এইভাবে কোরবানি দেতে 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 মুহিব্বানে আওলাদে রসুল এবং ডাইরেক্ট আওলাদে রসুল বেগ্গুন শহীদ অই গেইয়ে। আছে দে একমাত্র জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু, আর আছে দে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু। এবার ইমাম জয়নুল আবেদিনে হদ্দে, আব্বাজান, অনে কোরবানি দেতে দেতে আঁর ছোড ভাই আলী আসগররে দিলেন, আঁর বড় ভাই আলী আকবররে দিলেন। আব্বা, আঁরে হার হাছে রাখি যাইতে লাইগ্যো যে, আঁইও অনরার উয়ারে আজিয়া শাহাদতর ফানি ফান গইজ্জুম। আব্বা, আঁরেও সাজাই বেড়াই দঅ, আঁই ময়দানত যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। অ ফুত, আঁই কোরবানি অইয়ুম কিছুক্ষণর ভিতর। কিন্তু তোঁয়ারে আঁই একজনরে আল্লাহরে হাওলা গইজ্জুম, তোঁয়ারে কোরবানি দিতাম ন। যদি তোঁয়ারে কোরবানি দিই, কিয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি থাইকতো ন। অ ফুত, আঁই তোঁয়ারে আল্লাহরে হাওলা গইজ্জুম, আই আঁর সিনায় সিনায় এক্কানা বাজো। আঁজা গরি বেড়াই ধরি সিনায় সিনায় এবার ফয়েজ দান গইল্যো, তরিকতর সবক দান গইল্যো, আল্লাহরে গছাই দিলু। অ ফুত, তোঁয়ারে আঁই আল্লাহরে গছাই দির। বউত কষ্টর বিনিময়ে মদিনা শরীফ ফোঁছিবা। তোঁয়ার মা বইন লইয়েরে যদি ফোঁছিত ফারো দে অয়, অ ফুত, আঁর নানাজান রসুলে পাকর রওজা শরীফত গলইয়েরে, কদম বুসি গরিয়েরে, গিলাফ শরীফর ভিতর হল্লা গলাই দিয়েরে, নিজর চোগে কারবালার ঘটনা যিন দেইক্যো, বেয়াগ্গিন ফাট ফাট গরি হই দিয়ো, বড় গরি হঅ, সুবহানাল্লাহ। অ ফুত, আঁর নানাজানর রওজা শরীফত্তুন আজির অইয়েরে, তুঁই জান্নাতুল বকি শরীফত যাইবা। বকি শরীফত যাইয়েরে আঁর আম্মাজান খাতুনে জান্নাত ফাতেমার রওজা শরীফর ভিতরে অ ফুত তুই হল্লা গলাই দি, এই কারবালার ঘটনা বেয়াগ্গিন হই দিবা। বড় গরি হঅ, সুবহানাল্লাহ। আঁর আম্মাজানর ইত্তুন বাইরিয়েরে, আঁর বড় ভাই ইমামে হাসানর রওজা শরীফত যাইবা। অ ফুত তুই এডের ভিতরে হল্লা গলাই দিয়েরে, অ ফুত গিলাফ শরীফর ভিতরে ভাইজান ইমামে হাসানরে সমস্ত ঘটনা বয়ান গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। এত্তে খাতুনে জান্নাতর মাজারও আছিল, এত্তে ইমাম হাসানর মাজারও আছিল। এহনো মাজারর ডেবাল আছে গুজ্জাইন্না গরিয়েরে, গুজ্জাইন্না গরিয়েরে এত বড় ডেবাল, এক্কো ডেবালর ভিতরে, এক্কোই ঘরর ভিতরে, এক ডদি মা ফাতেমা, আরেক ডদি হযরত আব্বাস বিন আব্দুল মুত্তালিব, কদমদি হযরতে ইমামে হাসান, ইতারার মাজার আছিল। মাজার ভাঙ্গি দিল দে নজদি সরকারে। হন সরকারে? নজদি সরকারে, নজদি। ইতারা ভাঙ্গি দিল দে মাজার। এহনো পর্যন্ত গুজ্জাইন্না আছে। মাজারর দেবালর গুজ্জাইন্না আছে এহনো পর্যন্ত। হযরতে ইমামে হুসাইন ফুতরে বিদায় দিল, সিনায় সিনায় ফয়েজ দিল, তরিকতর সবক দিল। তার মানি আঁরার কাদেরিয়া তরিকা যিবা আছে, কাদেরিয়া তরিকার সবক কারবালার মাঠত দি ইমাম হুসাইনে, ইয়ান কে আর শাজারা শরীফ ফইল্লে ইমাম জয়নুল আবেদিন আছে না নাই? শাজারার ভিতরে আছে না নাই? শাজারা শরীফ ফইল্লে ইমাম হুসাইন আছে না নাই? এই হিসাবে দেখা যাদ্দে কারবালার মাঠত ইমাম হুসাইনে সৈয়দনা হযরতে জয়নুল আবেদিনরে তরিকতর সবক দান গইজ্জে দে ময়দানে কারবালাত। বড় গরি হঅ, সুবহানাল্লাহ। ইমাম হুসাইন ফুতরে বিদায় দি হদ্দে, বইন জয়নব, আঁই তো বেগ্গুনরে ফজরলত সাজাই ফারাইয়েরে ঘোড়ার ফিডির উঅর চড়াই দিলাম। এহন আঁরে সাজাই ফারাই হনে দিবো, আঁই তো কারবালাত যাইয়ুম। ইমামে হুসাইনর ছোড বইন জয়নব বিনতে ফাতেমা, বইন, আঁরে হনে সাজাই ফারাই দিবো? গুজরি কাঁদি উডি ভাইয়রে বেড়াই দিল্লু। অ ভাইজান, অনে খাতুনে জান্নাত মা ফাতেমাত্তুন দুধ হাইয়্যো, আঁইও মা ফাতেমার বাডত্তুন দুধ হাইলাম। ভাইরে ভাই, আর হনিক্কা তাঁর ভাইয়রে সাজাই ফরাই দঅন ফইত্তো নঅ। একমাত্র জয়নব বিনতে ফাতেমা ভাইয়রে কারবালার ধুলা বানাই দিয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। এন হই মক্কা শরীফত্তুন আইয়ের দে, আইবার সমত উগ্গো গাট্টি আইন্নিল, গাট্টি উয়া খুলি চাই দে ফইল্লাদি উগ্গো ফাগড়ি শরীফ ফাইয়্যে, ফাগড়ি শরীফ। এবার ফাগড়ি শরীফ এবে লইয়েরে, অ ভাইজান, এবে হার ফাগড়ি? অ বইন, এবে আঁর নানাজান রসুলে পাকর ফাগড়ি শরীফ। এবে মাথাত ফরাই দিল, ইমাম হুসাইনর মাথাত ফরাই দিয়ে দে ইবে নুরুন নবীর ফাগড়ি শরীফ। এবার আর এক্কান বেল ফাইল, বেল। অ ভাইজান, ইয়ান হার বেল? হদে ইয়ান দুই রেওয়ায়ত, সৈয়দুশ শুহাদা সৈয়দনা আমির হামজার বেল। আর বাজ রেওয়ায়তত আছে দে ইয়ান ইমামে হাসানর বেল। এনে প্রকৃতপক্ষে সৈয়দনা আমির হামজার বেল। ইয়ান ইমাম হাসানত্তু আছিল, এবেত্তুন ইমাম হুসাইনে ফাইয়্যে, বড় গরি হঅ, সুবহানাল্লাহ। বেল্লান ফরাই দিল। এবার হয় যে ভাইজান, আঁই আরেক্কান তলোয়ার ফাইলাম, ইয়ান হার তলোয়ার? হদে বইন, ইয়ান আঁর আব্বাজান মওলা আলী শেরে খুদার তলোয়ার, বড় গরি হঅ, সুবহানাল্লাহ। এইভাবে সুন্দর গরি সাজাই ফরাই যেত্তে দিল, আস্তে গরি জুলজুল ঘোড়ার ফিডির উঅরে উডিবার আগে তাম্বু তো নাই, মহিলা অল বেগ্গুন দলবদ্ধ অই থিয়াইয়ে দে, এডে যাইয়েরে ডাক দিল, বিবি রুবাব, আঁরে ক্ষমা গরি দঅ, আঁরে তোঁয়ারা বিদায় দঅ, আঁই আর টাইম নাই, ময়দানে কারবালা যাইয়ুম বই। বিবি অল হু হু গরি কাঁদের, ইমামরে আর রক্ষা গরন যাইতো নঅ, যাইবো গই মাঢত। আরে, ফজর লত গেইয়ে দে কিয়াতে ফেরত নঅ আইয়্যে, ইবেও তো ফেরত আইস্তো নঅ। মাইয়াফুয়া অল গুজরি গুজরি কাঁদের, কিন্তু ইমামর শিক্ষা দেইক্কো নি, বিবি রুবাবর হাছে গেইয়ে, বেটি সকিনার হাছে গেইয়ে, এইভাবে প্রত্যেকটা মাইয়াফুয়াত্তুন বিদায় লইলো ইমামে হুসাইন, বড় গরি হঅ, সুবহানাল্লাহ। বিদায় লইয়েরে জুলজুল ঘোড়ার ফিডির উডিয়েরে বইয়েরে, মাইয়াফুয়া অলর মিক্কা চাইয়েরে, মাইয়াফুয়া অলর মিক্কা চাইয়েরে আরেক্কান ওসিয়ত গরের। অ বইন জয়নব, আঁই তোঁয়ারারে দুইয়ান তিন্নান ওসিয়ত গরির। এডের মইধ্যে এক্কান অইয়্যে দে, তোঁয়ারার উঅর বউত বড় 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 মুসিবত আইবো। যত বড় মুসিবত আইবো না কেন, তোঁয়ারা সবর গরিবা, ধৈর্য ধারণ গরিবা। 2 নম্বর অইয়্যে দে বইন, তোঁয়ারার মাথার পর্দা হনদিন ফেলাই নঅ দিবা। তোঁয়ারা যদি মাথার হঅর ফেলাই দঅ, এই মুসিবতর টাইমত কিয়ামত ফইজ্জন্ত আঁর নানাজান রসুলর এই মাইয়াফুয়া অলে, উম্মতে রসুলর মাইয়াফুয়া অলে মাথার হঅর ফেলাই দঅন্নান তোঁয়ারার সুন্নত বুলি হইবো। তাইলে মাথাত্তুন হঅর নঅ ফেলাইবা। 3 নম্বর অইয়্যে দে, আঁর সকিনা, ইবা আঁর ছোড মাইয়াফুয়া, ইবারে আঁই বড় বেশা বেশি মহব্বত গরি। আঁই যদি হনো রকম এক ঘোড়ার ফিডির উঅত্তুন ফরি যাই, অ বইন, আঁর সকিনার হাঁদন্নান আঁর হানত নঅ বাজাইবা। আঁই বরদাস্ত গরিত ফাইত্তাম নঅ দে, বড় গরি হঅ, সুবহানাল্লাহ। এইভাবে ইমামে তারার মিক্কা চাইয়েরে কথাবার্তা হই, এবেলা হদে, অ ঘোড়া, চল সোনা, চল, যাইয়ুম বই, টাইম অইয়্যে। ঘোড়া বলে এ মিক্কা হল্লা এব্বারে মেডিল বাজাই ফেলাইয়্যে। দোনো চোগর ফানি or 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 ফরের ঘোড়াত্তে, সাম্মর মিক্কা নঅ যার। এই ঘোড়া, অইন্য দিন তোরে আঁই হইলে তুই আঁর হতা রাখস, আজিয়া হতা নঅ রাখর কা? আরে, দেহের দে ফিছদি ঠেং দুনুয়ান চাই, সকিনা বেড়াই ধরি হদ্দে, ঘোড়া রে, ঘোড়া, তোরে হইদ্দি আঁর বাফরে লইয়েরে ময়দানে কারবালাত নঅ যাইস। ফজর লত গেইয়ে দে উগ্গো উগ্গো গরি কিয়া ফেরত নঅ আইয়্যে? কলিজার টুকরা বাফরে লই গেলে যদি ফেরত নঅ আইয়্যে, আঁরা মদিনা শরীফ হাল্লই যাইয়ুম দে? বড় গরি হঅ, সুবহানাল্লাহ। আরে, মুনিবর হতা নঅ উনদ্দে, মুনিবর আওলাদরে খুশি গরিবার লাই। ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়, চাইর ঠেঙ্গা ঘোড়ায়ও জানে, জানে না নঅ জানে? আজি ইমাম হুসাইনরে খুশি গইল্লে নবী খুশি অয় দে, দুই ঠেঙ্গা জানোয়ার অলে নঅ জানে। আল্লাহু আকবার। জয়নব, আঁর সকিনারে এক্কানা বেড়াই ধরো, বুগুত লই বেড়াইলো আঁর সকিনারে। আঁর টাইম যারগই বইন, আস্তে গরি বুগুত লই বেড়াই লইলো। ঘোড়া এবার হল্লা তুলি দিল দি দুঁর, বাহাদুর ঘোড়া, ঝুলঝুল ঘোড়া, মাঠত যাই মত্তর বাহাদুরের মতো তি। ইমাম হোসেন ডাক দি, আইজো সময় আছে, আঁই ফজর লত এতক্কান যুদ্ধ অনর ফরও আঁই তোরার লই যুদ্ধ গরিবাল্লা রাজি নাই। তোরা আঁরে সুযোগ দে, আঁর শহীদ অল লই, আঁর মা বইন অল লই আঁই মদিনা শরীফ যাইম বই, আঁই তোরার লই যুদ্ধ গরিবাল্লা রাজি নাই। ইমামে দলিল কায়েম গরের দিয়া, দলিল কায়েম গরের দে, সুযোগ ন দিবো দে ইন জানে, জানে না ন জানে? আর হামোখাই যদি তোরা আঁর গরত ফইজ্জস দে অয়, আঁই ছাইত্তাম ন, আঁই মোকাবেলা গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। এভাবে এজিদি সৈন্য অল বলে ফিচ্ছে গেলগই। হায়রে, মনে গইজ্জিলাম দে খাতুনে জন্নতর বাগানর ফুল বেগ্গুন অইরানা বিরানা গরি ফেলাই। কিন্তু দেখা যাদ্দে যে হুসাইনর ডর আঁরার কলবত আছিল, ওই হুসাইন তখন মাঠত চলি আইস্যে। ইবার লই যুদ্ধ গরিবো দে হনে, ইবার লই হনে যুদ্ধ গরিবো হইয়েরে, সৈন্য যেত্তে ফিছ মিক্কা যা শুরু গইল্লো, উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ, তারা বড় অঙ্কে পুরস্কার ডিক্লারেশন গরের, যে ব্যক্তি ইমাম হুসাইনর সর মোবারক টুকরা গরিত ফারিবে, ইবারে সূর্য অস্ত যাবার আগে আগে, ওরে আঁরা ইবারে কুফার গভর্নরি দি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। এবার সৈন্য অল সামনে মিক্কা গইয়ে, অকাতরে তীর মারের, নেজা মারের, ঝড়র বৃষ্টির ফোঁড়ার মতো চারিমিক্কাত্তুন তীর মারের। হাজার হাজার তীরর ভিতরদি ইমামে পাকে বলে তীর খাইয়েরে রক্ত যেত্তে বাইর অর, এলা ডানে বামে, ডানে বামে বউলা শুরু গইল্লো দে। বউলাইতে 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 কিতাবত লেখের দে, 250-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। সালাতুন ইয়া। আয় হায়। ইমামে পাক সৈন্য অল যেত্তে হুম গরি ফিচ্ছে গেল গই, তে হদে 18,000 সৈন্য যিয়ানদি ফাতল অই গেল, 4000 সৈন্য তো আর মোকাবেলা ন, যারারে ফোরাদর ফানি বন্ধ গরিবাল্লাই 4000 সৈন্য দিয়ে, আঁই এগুনর মাঝদি যাইয়েরে আঁই ফোরাদর ফানি খাইস্যুম। বড় গরি হঅ সুবহানাল্লাহ। দিয়ে দুঁর, ফোরাদর ফানি উজো, এমন ভাবে দুঁর দে, ঘোড়ার ঠেঙ্গর তলে ফরি হতজন মরি যার হিসাব নাই। শেষ প্রান্তে জুলজুল ঘোড়ারে থিয়া গরাইল সাগরর ফারত, ফিডির উত্তুন নাইম্মি ইমামে পাক যেত্তে বলে সিল্লু ভরি ফানি লইয়ে খাইবার লাই। আহা, রুহ ফুয়াই গেইয়ে দে, রুহ ধরফরার দে। এন টাইমত ফিছত্তুন সৈন্য অলে ডাক দি হদ্দে, হোসাইন, অনে যে ফানি খাইতা লাইগ্গুন, উন্দি তো অনর মা বইনরে বেইজ্জত গরের। এন হইতে বলে ঠাস গরি আতত্তুন ফানি ফরি গিয়ে। আরে হায়রে, আঁর মা বইনরে বেইজ্জত গইল্লে ফানি কিল্লা খাইতাম? আবার ঘোড়ার ফিডির উঅর চইল্লো, দুঁরি যাই চাদ্দে, মা বইন অল এখনো আমানত আছে, হনো অসুবিধা ন অয়। তখন বুঝিত ফাইল্লো দে হায়রে, আঁর তকদিরত ফোরাদর ফানি নাই দে। ইতারা ছলে বলে কৌশলে আঁরে ফানি খাইতো ন দিল দে। এদ্দুরত ইমাম পাক আবার মাইয়াফুয়া অলত্তুন বিদায় লইয়েরে আবার মাঠত যাইয়েরে ফুঁইচ্চে গই। তুমুল যুদ্ধ গরের, যুদ্ধ গইত্তে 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 শরীর জালি জালি অই গিয়ে গই, রক্ত বেয়াগ্গিন জমিনত ফরি গিয়ে। এন টাইমত ইন্দি জুমার আজান দের, ওডিওদি ইমামে পাক বলে ঠাস গরি ঘোড়ার ফিডির উত্তুন ফরি গিয়ে ময়দানে কারবালাত। বড় গরি হঅ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঘোড়ার ফিডির উত্তুন যেত্তে ফরি গিয়ে, ঘোড়ায় হদ্দে, আরে, মুনিবরে ফিডির উত্তুন ফেলাই দিলাম দে না, আঁই তুলি ন ফাইজ্জুম। হতন কদমদি চুম দে, হতন ইতানদি চুম দে, মাথা দি চুম দে, ফিডি দি চুম দে, আতত চুম দে। শুধু ইমাম হুসাইনর সর্বশরীরে চুম দেদ্দে ঘোড়া, চাইর ঠেঙ্গি ঘোড়ায় চুম দেদ্দে, বড় গরি হঅ, সুবহানাল্লাহ। ইন মহব্বতর চুম। কি চুম? হজরে আসওয়াদত চুম দেদ্দে কি চুম? অলি আল্লাহর মাজারত চুম দেদ্দে ইন কি চুম? ইন তো শিরিক ছাড়া আর কিছু ন দেখের। শিরিক। বেহায়া। আল্লাহর জমিনর মধ্যে যিগুনত্তু হায়া নাই, ইনত্তু ইমানও নাই। এনে চুম হত জাগাত দেদ্দে, ঝাঁডা দি, জুতা দি, ফত্তিদিন বাইচ্চের। ঠিক নে? ইনুরে যেট্টা ওয়াবির মুলই ঝাঁডা জুতার বাড়ি খাইয়ে ফেসবুকত দেইলাম। আঁই হনগ্গো সুন্নি মুলই এইল্লা ঝাঁডা জুতার বাড়ি খাইতে ন দেই। আল্লাহ ইনুরে বেইজ্জত গরদ্দে। এনে চুম দিলে শিরিক অই যাইবো। ইমামে হুসাইনর কদমত চুম খার, ফিডত চুম খার, মাথাত চুম খার, সর্বশরীর চুম খাইয়ে আওলাদে রসুলর। শেষ প্রান্ত হদ্দে রে, আঁর মুনিবরে তো ফেলাই দিলাম, আঁর মুনিবরে তুলিত ফাইত্তাম ন। আঁই এই দুঃখ হারে বুঝাইয়ুম হই, দুঁর দি দি ঘুরায় বলে মাইয়াফোয়ালর হাঁছে, মাইয়াফোয়ালর হাঁছে যেত্তে ঘুরা ফুঁইচ্চে গই, হু হু গরি হাঁদি হাঁদি ঘুরারে বেড়াই দিরে হদ্দে, শেহের বানু, অ ঘুরা, তোর ফিডর উঅর আঁর মুনিবরে আমানত দিলাম দে, হডে রাখি আইস্যস হঅ। অ ঘুরা, আঁর ভাইরে তোর ফিডত আমানত দিলাম দে, হডে রাখি আইস্যস হঅ। আবার কদমদি যাইয়েরে বেড়াই ধরি হদ্দে, বিবি সকিনা, ও ঘুরা রে, তোরে মানা গইজ্জিলাম না আঁর বাফরে ন নিবাল্লাই? এহন নিয়েরে হডে রাখি আইস্যস হঅ। আঁই বাফ হারে ডাইক্কুম দে হঅ, বড় গরি হঅ, সুবহানাল্লাহ। মাইয়াফোয়ালে বলে চারিওডেদি ঘুরারে বেড়াই দিজ্জে, ঘুরা নিজে বন বেদ্দে হাঁদদ্দে, চকুর ফানি or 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 ফরের। কি শিক্ষিত জানোয়ার! চাইরঠেঙ্গা জানোয়ার অইলেও কি শিক্ষিত! জানোয়ার অলরে শিক্ষা দিলে সহজে শিক্ষা লই ফেলায়। অনে কুত্তারে দি অনে শিক্ষা লই ফেলায়। গরু, ছঅল, ভেড়া, বেগ্গিনে শিক্ষা লয়। কিন্তু দুইঠেঙ্গা জানোয়াররে শিক্ষা দঅন কঠিন। আর ইতা তো এত্তিয়ার মানুষ বেগ্গুন বিয়স্তি। এত্তিয়ার মানুষ বিলে খালে যাইয়েরে হাজ হর্ম গইজ্জে, হালাল রুজি গরি দুয়া ভাত খাইয়ে, কোরআন শরীফ ফরি জানলে কোরআন শরীফ ফইজ্জে। এক জবানে চলি গিয়ে, দুই জবান ন আছিল। তাইলে এই যুগর মানুষ বিয়স্তি। এই যুগর মাইনষে তো তোরা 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 ফন্না ফইজ্জে তো। ফন্না ইন একবারে সুইচ গেটর ফানির ডইল্যা এলমে বলখত, বলখত, বলখত গরেদ্দে। 24 ঘন্টা জিরানি নাই। তাইলে এই যুগর মানুষ বিয়স্তি মানুষ। এক জবানি মানুষ, দুই জবান ন আছিল। চিটিং। আইয়ুন বাক্যে হইতাম চাই। চাইদে এক ঘোড়া মাইয়াফোয়ালত্তুন আস্তে গরি আলেক অই আই রাগ উইট্টে দে, জোড় ঠেঙ্গে লাইত্তেতে, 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 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলিয়ে। বিল আখের ইতারা হদ্দে ঘোড়া ইবে তো এক্কান ঘুরিবো। আরে, কি চালি তীর নেজা মারছো না? তীর নেজা বল্লম মাইত্তে, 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 ঘোড়ারে জালি জালি গরি ফেলাইয়্যে। ঘোড়া আস্তে গরি যাইয়েরে ইমামে পাকর কদমত উগ্গো চুমা খাই, আতিক্কা উগ্গো চিক্কা দিয়ে দে, এই চিক্কার মাঝে ঘোড়া শহীদ অই গিয়ে। তার মানে অ মুনিব, অনর শাহাদত আঁই বরদাস্ত গরিত ফাইত্তাম ন, কিন্তু আঁর শাহাদত অনে বরদাস্ত গরিত ফারিবেন। এতাল্লাই অনর আগে আঁই বিদায় লই ফেলির। এরফরে এজিদি সৈন্য অল চারিওডেদি আইয়েরে ঘিরি ফেলাইলো, হাঁছা হাঁছা আইয়েরে ঘিরি ফেলাইলো। ওই বাজারর মাঝে কবিতা বেচিলে মানুষ যেন চারিওডেদি ঘিরি ফেলায়, ইমামে পাকর চারিওডেদি বলে এজিদি সৈন্য অল ঘিরি ফেলাইল। তে ইমামে পাকে তারার মিক্কা থেকে চোখ খুলি চাই হদ্দে, 22,000 সৈন্য, বেগ্গুন কি জাহান্নামি না? তোরার ভিতরে যদি একজনও জন্নতি থাকস, তইলে আঁই হুসাইনর সাহায্য গর, আঁই আজিয়া জন্নত বিক্রি গরির। জন্নতর মালিকে জন্নত বিক্রি গরি ন ফারে? ইবে জন্নতর মালিক তো। إن الحسن ওয়াল হুসাইনা সাইয়্যিদা শাবাবু আহলিল জান্নাহ। বেহেস্তর সর্দার, বেহেস্ত বিক্রি গরিবার ক্ষমতা আছে ইমাম পাকর কাছে, বড় গরি হঅ সুবহানাল্লাহ। একজনে দুঁরি আইস্যে, আইয়েরে তলোয়ারগান রাখি হুজুরর কদমর মধ্যে বস বস চুমা খাই ফেলে। কি সুন্দর কদম পাক ইন, নূর জ্বলের, কেন সুন্দর রসুলর রওজা। কদমত বস বস চুমা খায়, হদ্দে হুজুর আঁই হুর বিন রেফাই। আঁই হুর বিন রেফাই। হুজুর, আঁই চোগে দেখিদ্দি, অনে জন্নত বিক্রি গইত্তে লাইগ্গুন দে, আচ্ছা, আচ্ছা, আঁই চোগে দেখির হুজুর। আঁই এতাল্লাই জন্নত লইবাল্লাই আইস্যি দে। আঁই আবার কলমা ফড়ির, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁই এতক্ষণ এজিদি সৈন্য আছিলাম, এহন আঁই হোসাইনি সৈন্য। এবার ঠাস গরি তলোয়ার লই এজিদি অলর মোকাবেলা শুরু গরি দিয়ে, তলোয়ার মাইত্তি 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 30 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাইয়েরে, সিনা যেত্তে জালি জালি অই গিয়ে গই, রক্ত বেয়াগ্গিন জমিনত ফরি গিয়ে। বিল আখের ইমাম হুসাইনর কদমত আই হুর বিন রেফাই শহীদ অই গিয়ে। তার মানে ইমাম হুসাইনে 22,000 জাহান্নামি হইয়ে। একজন যদি জন্নতি থাকস, ইবা আঁর কাছে আয়। আচ্ছা, আচ্ছা, জন্নতি উগ্গা নেয়ালাই লই আইস্যি তো। তইলে এজিদি অল বেয়াগ্গুন দে জাহান্নামি, ইয়ান তো রসুলর আওলাদে হই গিয়ে। তে এহনো এজিদি আছে না নাই? আছে। কারবালা আইলে হুসাইনি যারা, ইতারা কারবালার মাহফিল গরে। কারবালার ফাতিহা গরে না ন গরে? 5 দিন্যা সিন্নি হই ইমাম মুসলিমর ফাতিহা ন গরে? 10 তারিখ আশুরা, আওলাদে পাক অলর ফাতিহা ন গরে? বউত ফারাদি কারবালার সানিয়ান উইল্লে না? মানুষ আছে, সানও আছে, ইতারা ন দেহে কারবালার সান হন্নান। এতাল্লাই জন্নতি অন্নান কঠিন, জাহান্নামি অন্নান সোজা। ইমানদার বনন্নান কঠিন, বেইমান অন্নান সোজা। এবার শহীদ অই গেল গই হুর বিন রেফাই, হুজুরর চোখ মারি মারি আইয়্যের, রক্ত বেয়াগ্গিন ফরি গেইয়্যে, ফানিয়ে ঠেকাই ফেলাইয়্যে, চোখ মারি মারি আইয়্যের। এন টাইমত এক ব্যক্তি আইয়েরে বাক গরি সিনার উঅর যেত্তে বইস্যে, হুজুর চোখ ফাগাই, তুই হল্লে, তুই শিমর বিন জিল জৌশন না? ইবা হদে, ইবা বলে গির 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 হাঁফা শুরু গইজ্জে। হদে 22,000 সৈন্যর ভিতরে আঁর নাম দে শিমর, আঁর বাফর নাম জৌশন। আরে ইমাম হোসাইনে কেনে জানে? নিশ্চয় ইবা আঁর ডইল্যা সাধারণ মানুষ ন, ইবা এলমে গায়েবর মালিক। ইবার কশফ খোলা, ইবার কশফ খোলা। হদে জি আঁই শিমর বিন জিল জৌশন। হদে তুই আঁর সিনার উঅর কিল্লাই বইস্যস? হদে হুজুর, এহন ডিক্লেরেশন দিয়ে দে আমর বিন সাদ, উবাইদুল্লাহ বিন জিয়াদ, অনর সর মোবারক টুকরা গরি ফেইল্যে, আঁই কুফার গভর্নরি ফাইয়্যুম। আঁই এই আশায় হুজুর বসি। কিন্তু ভিতরে ডরাই ফেলাইয়্যে। যখন ইতার বাফর নাম হই ফেলাইয়্যে, তখন তাত্তে ডর আইস্যে, এক্কিনে আদব গরের বলে হুজুররে। হদে আইচ্ছা, আজি কি বার? হদে হুজুর আজি শুক্কুরবার। তে আঁর নানার উম্মত অলে কি গরের? হদে হুজুর কে খুতবা ফরের, কে জুমার নামাজ ফরের, কে মিলাদ কিয়াম গরের। হদে তুই জানস দে, ফজরত বেগ্গুন যারা শহীদ অইয়্যে, তারার উঅর নামাজ ফরজ ন অয়। যেত্তে অক্ত ফরজ অইয়্যে, আঁর উঅর নামাজও ফরজ অই গিয়্যে, আঁই তো জুমা ফাই ফেলাইলাম। সুতরাং আঁই মুসাফির হিসাবে জুমা আঁর উঅর ফরজ ন, কিন্তু অক্তিয়া নামাজ তো ফরজ। অন্তত পক্ষে তুই আঁরে অক্তিয়া নামাজ দুই রাকাত ফরিবার লাই সুযোগ দে। কিল্লাই? আঁই কলঙ্কিত ন অইবার লাই। আঁই জীবনে কোনোদিন এক অক্ত নামাজ কাজা ন গরি জীবনত। আজিয়া মওতর বিছানাত নামাজ কাজা অই যাইবো দে, নামাজ ফরি ন ফাইজ্জুম দে। এতাল্লাই তুই আঁরে আঁরে কলঙ্কিত অইবাল্লাই সুযোগ ন দিস। তুই আঁর বুগুর উত্তুন নামি যা। আঁই জুমার নামাজসান আদায় গরি, অর্থাৎ অক্তিয়া নামাজসান আদায় গরি। ইয়ার ফরে তুই আঁরে গর্দন শরীফর উদ্দি তলোয়ার চালাই দিস। ওরে, দুনিয়াত্তুন যাইবার সমত অন্তত ফক্ষে হইলজার টুরা বাফ মাওলা আলী শেরে খুদার সুন্নত ফালন অইবো। আঁর বাফরে আসরর নামাজ ফরদ্দে কুফার জামে মসজিদত গর্দন শরীফর উদ্দি তলোয়ার চালাইয়েরে জবা গরি দিয়ে দে। ইবার নাম আব্দুর রহমান ইবনে মুলজিম, খারেজি অলর ক্যাডার, খারেজি সম্প্রদায়র ক্যাডার। আব্দুর রহমান ইবনে মুলজিমে আঁর বাফরে গর্দন শরীফর উদ্দি জবা গরি দিয়ে, তুইও যদি আঁরে গর্দনর উদ্দি জবা গরি দস, দুনিয়াত্তুন যাইবার সমত আঁর বাফর সুন্নত ফালন অইবো। তুই নাম। হদ্দে হুজুর, আঁই সুযোগ ফাই দি, ইয়ান চাইতাম তো। আঁই সুযোগ ইয়ান ফাই। হয় যে আঁই তোরে হইদ্দি, ইয়ান আঁর মকামে শাহাদত। এডে আঁই মারা যাইয়ুম। কিন্তু আঁই অইন্য মিক্কা শহীদ অইতাম ন, ইয়ানদি অইয়ুম। তুই কি নামস না? আঁরার সুন্নি অলে এন আদবর মালিক, হনো অলি আল্লাহ ন, সাধারণ কবরস্থানর ডাগদি যেতো, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" হয় না ন হয়? ইনে কোনোদিন এইল্লা সালাম কালাম গইজ্জে না? এডে কি, মরিলে টের ফাবি দে এডে কি? দোঁরা ফোয়া এন উজু অয় নে, মইল্লে উজু অয় দে। দোঁরা ফোয়া এন উজু অয় নে, মইল্লে উজু অয় দে, সিধা অয় দে। ইন মইল্লে সিধা অইবো দে, এনে সিধা অইত ফাইত্তো ন। ইন জানাজাত ন যাইবেন। কারণ যারা উদ্দি মুসলমানর লেবাস দেখায়, ভিতরদি নবীর বিরোধী গরে, অলির বিরোধী গরে, ইন বেগ্গুন মুনাফেক। ইন বেগ্গুন কি? মদিনা শরীফত এক মুনাফেক আছিল, তার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। তে আঁর নবী ওহুদর মাঠত যাদ্দে 1000 সৈন্য লই, তে এত্তুন 300 লইয়েরে জুদা অই গেইয়ে। 300 লইয়েরে রসুলর ফিছত্তুন জুদা অই গেইয়ে। বরঞ্চ বারবার নবীর সৈন্যরে হামলা গইত্তো চার। তইলে ইয়া মুনাফেকি গইজ্জে নে ন গরে? হরে সোরে একবারে মুলই সাজি, ওই এক কিনারেদি যাইয়েরে ওয়াজ গরের। ওয়াজ গইত্তে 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 মানুষ জমাই ফেলি শেষদি হইল্লি, নবী নূর ন, নবী মেডি। আরেক কিনারেদি যাই ওয়াজ গইত্তে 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 মানুষ জুটাই ফেলি। এডে হইল্লি, নবী সশরীরে মেরাজত ন যাই, ঘুমত গেইয়ে দে। আরেক কিনারেদি যাই ওয়াজ গইত্তে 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 মানুষ জুটাই ফেলি। শেষদি হইল্লি, নবী কবরত ন যাই, ফটো যাই দে। ইন মুনাফেকি ন? ও ভাই, ইন মুনাফেকি ন? এই যারগো কেনে কেনে মরি গিয়ে। মইজ্জে, তার ফোয়া বেগ্গুন বলে ওয়া জলিল কদর সাহাবা বেগ্গুন। তাত্তে যা ফোয়া আছে বেগ্গুন সাহাবা, নবীর সাহাবা। কিন্তু তে মুনাফেক। তহন ফোয়া আইয়েরে হুজুররে হদ্দে, "হুজুর, আজি এক্কান খুশির খবর আছে।" হদ্দে কি? হদ্দে হুজুর, আঁরার মুনাফিক্কা মরি গিয়ে। নবীরে কেনগরি খুশি গরিবি ইয়ান হইত জানন ফরতো। ওবা হইত জানন নি না বাহাদুরি নি? বউ অইবে বাহাদুর বউ। যেবে হতা হইত জানিয়েরে জামাইর মন খোঁয়াই লই ফেলে ইবে বাহাদুর মাইয়্যা ন নি? ওই মুরিদ, বাহাদুর মুরিদ, যে মুরিদে ফিরসাবরে হই এন সুন্দর আদব জানে দে, ফিরসাবর মন খোঁয়াই ফেলি। ওই ফোয়া, বাহাদুর ফোয়া, যেবে মা বাফর মন খোঁয়াই ফেলি। হইত জানন নি না বাহাদুরি তো। ইয়া রাসূলুল্লাহ, আজি এক্কান খুশির খবর আছে। কি? হদ্দে আঁরো মুনাফিক্কা মরি গিয়ে। হদ্দে তই আর কি? ইতার জাগা অইলদে জাহান্নামর নিম্নস্থলে। ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। জাহান্নামর নিম্নস্থলে। ইন হরে আর নবী খুশি অর। শেষদি হদ্দে রসুল, এই মুনাফেকল্লাই জাহান্নাম ছাড়া হনো উফায় নাই। এখনো ফইজ্জন্ত জন্নতত যাইবার এক্কান রাস্তা আছে রসুল। হদ্দে ভাই ইয়ান কি? হদ্দে ইয়ান অইয়ে দে দয়ার নবী, মায়ার নবী যদি এক্কানা ইবার জানাজান ফরাই দে, আঁর নবী যদি এক্কিনি ক্ষমা গরি দে, তইলে আজিয়েত্তুন এই বেহেস্তি। হুজুরে হঅর-সঅর ফিন্দের। তারা মনে গইজ্জে দে হুজুর জানাজাত যাইবো। হঅর-সঅর ফিন্দি বাইর অইয়ে। ফিছদি হযরত ওমর ইবনুল খাত্তাব আছে। সৈয়দনা ওমর ইবনুল খাত্তাবে ঘটনা ইন বেগ্গিন দেখিয়েরে হু গরি কাঁদি উডি ডাক দিয়ে, খোদা রে খোদা, তোঁয়ার নুরুন নবী বেগ্গিন জানে, আগদি ফিছদি বেগ্গিন জানে, অতীত ভবিষ্যৎ বেগ্গিন জানে। তোঁয়ার নবীরে আঁই আগদি থিয়াইয়েরে যদি হই, ও রসুল, জানাজাত ন যাইয়েন, ইতে মুনাফেক, ইয়ান মস্ত বড় বেয়াদবি অইবো। কারণ নবীর সামনে মাতিবার ক্ষমতা আঁত্তে নাই, নবী বেগ্গিন জানে। কিন্তু হুজুর আঁই, ও খোদা, আঁই হইলজারে বুঝ দিত ন ফারির দে, যদি আঁর নবীয়ে এত বড় মুনাফেকর জানাজা যে ফরি ফেলাইয়ে দে অয়, কিয়ামত ফইজ্জন্ত বড় বড় আলেম অলত্তে, সিদ্দিকী সাব তারাত্তে মুনাফেকর জানাজা ফরন্নান সুন্নতে রসুল অই যাইবো গই। ও খোদা, তুই এক্কান লামকানত্তুন ফয়সালা দে সোনা। অত ওমর বলে গুজরি গুজরি যেত্তে কাঁদের, আল্লাহ হদ্দে জিবরিল দুঁর দে, আঁর বন্ধুর সামনে যাই মত্তর থিয়াই যা, মাত্র 12-13 কাইদিয়ে দে, যাই মত্তর আঁর বন্ধুর সামনে থিয়াই যা গই, বড় গরি হঅ সুবহানাল্লাহ। এবং হবি দে কি, বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ও নবী, এডিল্লে মুনাফেক উগ্গা দুয়া ন। কিয়ামত ফইজ্জন্ত যেদ্দুগুন মুনাফেক আইবো, হনকিয়ার জানাজার নামাজ ন ফরিবেন। বন্ধুরে, ও রসুল, হনকিয়ার জানাজার নামাজ ন ফরিবেন। ওয়ালা তাকুম আলা কবরিহি, হনো মুনাফেকর কবরত জিয়ারত ন গরিবেন। জানাজা তো দূরর কথা, হনো মুনাফেকর কবরত যদি রসুল অনে থিয়াই যঅ, আল্লাত্তে কবরর ভুতরে অইলেও তারে মাফ গরি দঅন ফরিবো। এতাল্লাই হনো মুনাফেকর কবরত জিয়ারত ন গরিবেন। ও রসুল, হনো মুনাফেকর জানাজা ন ফরিবেন। কোরআন শরীফর আয়াত আই গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। আসলে রসুল জানাজা ফইত্তো যাদ্দে ন। নবী জানে দে, আঁই বাইর অইলে এই খোদায় কোরআন ফাটাইবো। আঁই বাইর অইলে খোদায় কি ফাটাইবো? এই কোরআন। তইলে হনো মুনাফেকর জানাজা ফরন জায়েজ অইবো না? তই ইন্না লিল্লাহ হন জায়েজ অইবো না? এতাল্লাই হইদ্দি, ইবা আঁর খালতো ভাই, কেন গইজ্জুম? এন হই যে জানাজা ন ফইজ্জুম। ইন্না লিল্লাহ ন ফরিবে। হনো দুশমনে রসুল মারা গেলে ইন্না লিল্লাহ ন ফরিবে। ফক্কর অনরা জানন দে, তার নবীর লই বেয়াদবি গইজ্জে। আল্লাহর অলির লই বেয়াদবি গইজ্জে। এগুনর জানাজা ন ফরিবে, এগুনর অনর কি নাম হইয়ে, ইন্না লিল্লাহ ন ফরিবে। এগুনর মেজ্জান দিলে ন খাইবে। এগুনর হনোদিন খালতো ভাই, মামাতো ভাই হই মাইনষর কাছে ফরিচয় ন দিবে। খোদার কোরআন ন? ও ভাই, এডে আবার সাব নাই? আঁই হইলাম দিবি কোরআন শরীফ ন? ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। হদ্দে ইন হামিশাল্লাই মরি গেইয়ে। ইন হামিশাল্লাই জাহান্নামি অই গেইয়ে। ওয়ালা তাকুম আলা কবরিহি। হনোদিন কবরত যাইয়েরে রসুল অনে জিয়ারত ন গরিবেন। অনে দয়ার নবী, মায়ার নবী। এক্কিনি মুনাফেকর কবরত যদি জিয়ারত গরো, আঁই খোদাত্তে ইতারে কবরর ভুতরে অইলে মাফ গরন ফরিবো। বাছি বাছি চইল্লো। আবাসা চলিলি, কলমা আইস্তো ন, গালদি দলা দলা গু আইবো দে গু। আর যদি বাছি বাছি চলো, উম্মি মানুষ অ, মরণর উয়ার উয়ার চেহারা ইয়ান অলইদ্দে অইয়েরে চিকচিকাইবো, জকজকাইবো। চেহারা ইয়ান, অত গুঁড়ো গুঁড়ো ঘাম দিবে, পাক্কা সুন্নি যিন ইমানদার। আঁই ন যাই তো বউত জানাজাত। আঁই তো ইন্না লিল্লাহ ন হই। জানাজাতও ন যাই আঁই। আঁই দে জানাজা মানে কি হইতার নি? ইয়ান ফরজে কেফায়া। তিনজনে ফইল্লেও জানাজা আদায় অইবো। তিনজনে ফইল্লেও জানাজা আদায় অইবো। অয় না? যাইলে যা, ন যাইলে ইয়ানর নাম জানাজা। সালাতুন ইয়া এবং যদি হনো জানাজাত যাই, আঁই যদি জানাজার নমাজ ফরাই, আঁই আর জীবনত হনোদিন এক টিঁয়াও ন লই। জানাজা ফরাই। কিয়া? কিতাবত লেখেদ্দে, ওহুদর ফাআর বরাবর সোয়াব। এক্কান যদি ইমানদারর জানাজা ফরো, ওহুদ ফাআরর ফাইন্যা সওয়াব দিবো। তে তোরা গরি টিঁয়ার লাই সওয়াব ইয়ান বরবাদ কিল্লাই গইত্তাম আঁই? এতল্লাই আঁর জীবনর জানাজা ফরিয়েরে টিঁয়া ন লই। সালাতুন ইয়া খেয়াল গরো না, কি হইতাম স্যার? হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, শিমর, তোরে আঁই দলিল দির উন, ইয়ান আঁর মকামে শাহাদত, ইয়ানর দলিল দির উন। তুই কারবালার মাঢো উজো চা, কি দেখর? হদ্দে হুজুর, দেখিদ্দি ছোড বড় ফাত্তরে ভরা, ছোড বড় ফাত্তরে ভরা। আর আঁই যিয়ানদি ঘোড়ার ফিঢর উত্তুন ফরি গেলাম, ইয়ানদি ঘন্টা 2 ঘন্টার ভিতরে হনো ফাত্তর তুই দেখর? হদ্দে না হুজুর, ফইজ্জে ফরিষ্কার বালু দেখিদ্দি। তই এত সুন্দর ফরিষ্কার হনে গইজ্জে তুই জানস না? হদ্দে হুজুর, ন জানি। শুন, হালিয়া রাতিয়ে আঁই যেত্তে তলোয়ারর ডাট্টো জাইমুর লয় বাজাই দিলাম, মইনষান জবিনত গাড়ি দি তাম্বুর দুয়ারত বই থাকিলাম, ইক্কিনি ইক্কিনি জুরনি আইস্যিল। তহন আঁই দেখিদ্দে, আঁই মাঢর মইধ্যে ঘুমাইয়ে ফোয়া আইস্যে যে আগাগোড়া হালা বোরকা আছে, আতত মৌজা আছে, ফা মোবারকত মৌজা আছে। ওই মাইয়াফোয়ার শরীলর হনো অংশ দেহা ন যার। ইবা করুণ সুরে হাঁদি হাঁদিয়েরে ফাত্তর খোঁচাদ্দে দেইক্কিলাম। তহন আঁই ডাক দিলাম দে, মাজান, ওবা অনে হন? গভীর রাতিয়ে কারবালার মাঢত ফাত্তর খোঁচাইতে লাইগ্যো যে, আঁই এক্কানা ফরিচয় ফাইয়ুম না? মাইয়াফোয়া ইবা থিয়াই গিয়ে গই, চেহারাত্তুন যেত্তে নেকাব লই ফেলাইয়ে, আরে দেখিদ্দে ইবা হনো মাইয়াফোয়া ন, ইবা আঁর কইলজার টুরা মা ফাতেমা। আয় হায় হায়। তহন আতিক্কা আঁরে ডাক দিয়ে, অ ফুত, অ হুসাইন, আইয়ো চাই। মদিনা শরীফ থাইন ন ফারিদ্দে ফুল্লে, হালিয়া ঘোড়ার ফিঢর উত্তুন ফরিয়েরে ফাত্তরে দুঃখ অইবো দে। অ ফুত, মদিনা শরীফ থাইন ন ফারিদ্দে, আইস্যি দে আজিয়া রাতিয়া ফাত্তর বেগ্গুন খোঁচাই দিবার লাই। আঁর কলিজার টুকরা হালিয়া জাগা ইয়ানর মইধ্যে শহীদ অইবো দে। এতাল্লাই ফাত্তর বেগ্গুন খোঁচাই দিবার লাই আইস্যি দে। আঁর মাজানে আঁরে ইয়ান মকামে শাহাদত বুলি হই গিয়ে। এতাল্লাই তুই নাম, আঁই ইয়ানদি শহীদ অইয়ুম। তবে আঁরে নমাজসান ফরিবার সুযোগ দে। বড় গরি হঅ সুবহানাল্লাহ। আওলাদে রসুলে নমাজ কাজা গইজ্জে না হনোদিন? এই নমাজর ভালোবাসা ইমানদারত্তু থাকিলে নূরুন আলা নূর। আর যদি ইমান নাই, উদা নমাজ নমাজ গরস, ফাআর বরাবর নমাজ ফইল্লেও তোর নমাজ ইন আল্লাহর দরবারত কবুল অইতো ন, এবং তোর এবাদত কবুল অইতো ন, যেহেতু বেঈমান। ওবা, বেঈমানে যদি এক্কান ফ্লাইটত গরি হজ গরি আইয়ে ফোয়াছা 10-20 জন লই, এতাল্লাই অনে হাজি সাব হইত ফারিবে না এন্দিয়রে? এন্দি হজ গরি আইলে হাজি সাব হইত ফারিবে না? এন্দিয়ে বারুয়া গরু জরে মেজ্জান দিলে অনে খাইত ফারিবে না? কিয়া, ইমান নাই দে? কি নাই দে? এতাল্লাই নমাজ ইমান ন, রোজা ইমান ন, হজ ইমান ন, জকাত ইমান ন। ইন ইমানদারর আমল। ইমানদারর ইমান আগদি, হনে ইমান? আমল। ইমান কি? ইমান অইলদে নবীরে ভালোবাসা। হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। বুখারী শরীফর শুরুদি এডিল্যা উগ্গা বাব আইন্যি, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ঈমান। ইবা মিনে বয়ানিয়া। রসুলে পাকর ভালোবাসার নাম ইমান। নামাজর ভালোবাসা, রোজার ভালোবাসা, হজর ভালোবাসা, জকাতর ভালোবাসা ইমান ন। ইমান অইলদে নবীর ভালোবাসা। যাত্তে নবী আছে, ইতার নামাজ কবুল, হজ কবুল, জকাত কবুল। ফোঁতত্তুন কেঁডা ফেলাই দিলে, ইয়ান ওজর বেশি দিবো। বড় গরি হঅ সুবহানাল্লাহ। খালি নমাজর দর দে, ইমানর দর ন দে। চাইয়ো না? নামাজ ফরো। নামাজ ফত্তে ফত্তে হোয়াল হালা গরি, বাদো মাইস্যা গরুর ডইল, দৌতকান্দা গরুর ডইল গা অই গিয়ে গই। ইতে আবার মসজিদর টিয়া চুরি গরি নিয়েরে মার্কেট বাঁধে। মাদ্রাসার টিয়া চুরি গরি জবিন কিনে। উন্দি নামাজ ফরো, নামাজ ফরো। আর নামাজ তোরার গিনে তোরারে ন বাঁচায় কা? আঁরার মসজিদ বুতুর বেঁচে দিয়া বা। আঁরার ইন্দির যাইতে সময় রাতিয়া শহরত ও ফোলর ঢাকে এরি ফুলিশে চাইয়েরে যগই যগই হয়। তো আধা দি মুলই ঘরটা নামাই ফেলাইয়ে। ওবা, আঁরারে যাইতে গই হয়, ইনে নামাইয়ো কা? হদ্দে হুজুর, আঁরা পোশাক দেইলে চিনি, টুপি দেইলে চিনি, টুপি দেইলে চিনি, অনরা সুন্নি, অনরা ইয়াবা বিয়ারি ন গরো, মাইনষর ফোয়া ধরি বদমাশি ন গরো, আর ইউনে মাইনষর ফোয়া ধরি ধরি বদমাশি গরে। হাটহাজারীর এসপি ফুছার লইতে আইস্যে, হুজুর, আর হত বিচার গইজ্জুম অনরার। হনো আলিয়া মাদ্রাসাত তো এডিল্যা ঘটনা ন অয়। অনরা কা এডিল্যা ঘন ঘন ঘটনা গরো? হদ্দে স্যার, কইয়েন না, এটা আমাদের পুরানো অভ্যাস। এই বদমাশ অলে যদি ফতোয়া দে, ফতোয়া ইন কিন্তু মনে হয় নে? 40-42 বছর ওয়াজ গরির, হনোদিন উগ্গা সুন্দর ফোয়া তো গাড়িত গরি ন আনি। আঁই তো ন আনি, এ চকরিয়ার বুড়ো অইবে, আরো বেশি মহব্বত গরে। এতাল্লাই মাঝে মধ্যে ইবে আইয়ে যাগই আঁর বাড়িত। হদ্দে অনর মারে গাড়িত গরি কয়েকদিন ওয়াজ হুইন্যুম। ইবে মাঝে মধ্যে নইলে আঁইও দাঁড় ড্রাইভার। হদ্দে হুজুর, অনে কেয়ারে ন লন? হদ্দে মারি ফেলাই দিলে, আঁই তো ফেলাই দিলে কি অইবো? আঁত্তে কি এনে মরন ন ফরিবো না? আর মরিয়েরে মরো, এত ডরাই লাভ কি? পথে ঘাটে মরিলে মাইনষে উরুস গরিবো। আঁরার বউ ফোয়াছা মরিলে ফাতেহা দিতো নি কে? সালাতুন ইয়া। ইমাম হুসাইন দলিল কায়েম গরনর ওয়ারে ওয়ারে ফিডর উত্তুন, বুগর উত্তুন নামি গেল গই শিমর। হুজুর বলে ফলট ফিরিয়েরে, আর রক্ত, পবিত্র শহীদ অলর রক্তর বালু দি হুজুর তায়াম্মুম সারিয়েরে, এবেলা আস্তে গরি নমাজর নিয়ত বাইন্দি, আস্তে গরি নমাজর নিয়ত বাইন্দি, নমাজ, এজন বড় দুঃখ লাগে। সুন্নি পরিচয় দিয়েরে, হদুনে হদ্দে, অনরারে হইয়ুম আইয়নে, ক্যাসেট আছে। امام حسین علیہ السلام میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ ইন আবার হঅর চরিত্তর গান ফিন্দিয়েরে, এডে মাইনষরে সুন্নি পরিচয় দে। ইতারার পীর সাবে হদ্দে, امام حسین علیہ السلام نے میدان کربلا میں نماز نہیں پڑھا تھا، صرف نماز کا بہانہ کیا تھا، کیونکہ اس کا وضو نہیں تھا۔ উজু, কারবালার মধ্যে 4-5 দিন আগে তো ফানি ন আছিল। এত নমাজ ন ফরে? এত কি উজু বানাই ফইজ্জিল না? ইন সুন্নি ন। সুন্নি পরিচয় দি তোঁয়ারে আর আঁরে বিরে, এই, আরেকদিন উইতার লই মিলি যাইবো গই। হইবো দে আকিদার দরকার নাই। তোঁয়ারও আমলর কথা কও, আঁরও আমলর কথা কই। তোঁয়ারাও মসজিদত ঘুম যাও, আঁরাও মসজিদত ঘুম যাই। ইন ইউন। হুজুরে তায়াম্মুম গইল্লো, নামাজ ফরের। এক রাকাত ফইজ্জে, সইদা দুয়ো দি, আর রাকাত ফরিয়েরে সইদা উগ্গো দি, আর উগ্গো দিবাল্লাই যেত্তে সের মোবারক তোলের, এই সমত এজিদি সৈন্য অলে ডাকি হদ্দে, ও খলিল বিন এজিদ, ওরে শিমরে জবে গরিত ফাইত্তো ন। শিমররে ইমাম হুসাইনে ফানি ফরা খাবাইয়্যে। ইবা সিনার উত্তুন নামি গেইয়্যে, তুই ফারিবি দি? কিসা আলী, ইমাম হুসাইন যদি উডি যাইত ফাইজ্জে দে অয়, এই নমাজর বরকতে ইমাম হুসাইন 22,000 বেগ্গুনরে তলোয়ারর মাথাত লই ফেলাইবো। কিসা আলী, গর্দন শরীফর উদ্দি চিবি ধরছো না? তখন খলিল বিন এজিদ গর্দন শরীফর উদ্দি তলোয়ার দিয়েরে এনে খোঁচা শুরু গইল্লো ইমাম হুসাইনরে। এন সমত বলে ঠাডার বিজলি দিয়েরে গুরা পৃথিবী অন্ধকার অই গেইয়ে গই। ওরে অমাবস্যার রাইতর ডইল্যা অন্ধকার অই গেইয়ে গই। আহা, শহীদ গরি ফেলার, টুকুরা গরি ফেলাইয়্যে। এন টাইমত সর মোবারকত্তুন আওয়াজ বাইর অদ্দে, আল্লাহ, তুই দেখর, আঁর উদ্দি হতিগিন জুলুম চলার। অ খোদা, আঁরে তিন্নো সইজিদা দিবার সুযোগ দিলু, আর উগ্গো সইজিদা দিবাল্লাই সুযোগ ন দিলু। আল্লাহ, আঁই সইজিদা ইবা তোর কাছে আমানত রাখিলাম, কিয়ামত ফইজ্জন্ত আঁই নমাজত আছি দে ইয়ান তোর ফেরেস্তা অলে লেখি ফেলাইবো। আল্লাহ রে, কজা সইজিদা ইবা দিবাল্লাই ময়দানে কারবালা, ময়দানে হাশরর মাঠত আঁরে সুযোগ দিবি। আল্লাহ, আঁই যদি এই কজা সইজিদা ইবা দিত ফাজ্জি দে অয়, আঁই সইজিদাত্তুন অতন ফইজ্জন্ত উইট্টাম ন, যেতক্ষণ মাবুদ, আঁর নানাজানর উম্মত অলরে তুই ফার গরাই ন দস, বড় গরি হ, সুবহানাল্লাহ। উম্মতে রসুল, যারা হুসাইনরে ভালোবাসে, যারা আল্লাহর ওলিরে ভালোবাসে, যারা হক্কানি রব্বানি পীর মুর্শিদরে ভালোবাসে, এগুনরে তুই যেতক্ষণ ফার গরাই ন দস, এতক্ষণ আঁই সইজদাত্তুন উইট্টাম ন, বড় গরি হ, সুবহানাল্লাহ। ইমাম হুসাইন ময়দানে হাশরত অনরার ডইল্যা সুন্নি অল কাঁদিবো দে। ইমাম হুসাইনে সুন্নি অল কাঁদিবো দে। দুশমনে রসুলুল্লাহ ন, সুন্নি অল কাঁদিবো দে ময়দানে হাশরত। আয় হায়, হতা হইতে। তইলে হুসাইনে জবে গরি দঅনর ফর হতা হয় না ন হয়? শহীদ অল দে জিন্দা, ইয়ানর দলিল ইয়ান, ইয়ান। যে সমত জবে গরি দের, এ সমত এক্কানা গরি সর মোবারক তোলত দেই, আতিক্কা বলে আল্লাহর নবী দোনোয়ান আত টানি গুজরি কাঁদি উইট্টে। আল্লাহুম্মা আতিল হুসাইনা সাবরান ওয়া আজরা। আল্লাহ, তুই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে। আল্লাহ, আঁর হুসাইনরে ধৈর্য ধারণ গরিবার ক্ষমতা দে। এহন আঁর হুসাইন ইসলামরে জিন্দা গরি ফেলাইবো কিয়ামত ফইজ্জন্তর লাই। নবী হদ্দে, হুসাইনর রক্ত দিয়েরে আল্লাহ কিয়ামত ফইজ্জন্ত ইসলামরে জিন্দা গইজ্জে। আঁরা হন মুসলমান হইলে হুসাইনি মুসলমান। হন মুসলমান? ডঁর গরি হ, হন মুসলমান? হন মজহাব? হানাফি মজহাব হ না। হন মজহাব? বস, আঁরা সলফি ন, খলফি ন। আঁরা সলফি, খলফি ন। আঁরা হানাফি। এ সোর অলে ফরম ফুরন গরে দে পাসপোর্ট বানাইবাল্লাই, এডে লেখে দে আমরা হানাফি সুন্নি, হানাফি। হত সোর। আর নইলে ইয়ান ন লেখিলে পাসপোর্ট দিতো ন। আচ্ছা, আহলে সুন্নত লেখে। লেখে তো। অনেক সময় লেখে। অনেক সময় দেখিলাম দে শহরত মাদ্রাসা এক্কান, নাম ন হইদ্দেরি। মিলাদুন নবী ও সিরাতুন নবী। তাও হইলজাত্তুন ফালাই দিনে ফার দিয়া। মিলাদুন নবী ও, ইয়া মিলাদুন নবী বাদ দিয়ে জিয়া গেছে সিরাতুন নবী। হতা বুইজ্জন না? কিল্লাই তাইন বান্দইজ্জা গরর ডো। নিজর চেহারা এক্কানা নিজে আনা দি চাইচ্ছো না। সুন্নি মৌলবি অল যত বুড়া অয়, চেহারা এন এত সুন্দর অয়। তোরার গান ফোড়া হনুমানর ডইল অয়। এক্কান নিজে তোরা নিজে চাইচ্ছো না। অন্তরত সোনা তাইলে বদনও দেখা যায়। কলবত ইমান তাইলে চেহারাত্তু নূর জ্বলিবো। 66 বছর বয়স চলের, 42 বছর ওয়াজ গইল্লাম। আইজো মাইনষে মনে গরে দে কেন 20 বছর ফাল্লার। সালাতুন ইয়া ইমান ইয়ান এইল্লা জিনিস। ইমান ইয়ান এডে শক্ত রাইক্কো। দুশমনে রসুল অল। কি দিবি? ক্ষমতা, ক্ষমতা, কির ক্ষমতা, ফেদার ক্ষমতা ওডা। সুন্নি অলরে দমাইবার এডে মেডিলে কি আর তইন আবার? সুন্নি ইবা বউত বড় দল। যে যেডিল্লা দুনিয়াত দল গরিবো গরক, মুসলমানর ফইলা সুন্নি। আসলে সুন্নি বেগ্গুন একই ন জানত দে। সুন্নি বেগ্গুন একই ন জানত দে। বিএনপি গইল্লেও সুন্নি, আওয়ামী লীগ গইল্লেও সুন্নি, জাতীয় পার্টি গইল্লেও সুন্নি। মুন্নি দে, আরগুন বেগ্গুন মুন্নি। বড় পার্টি যিন আছে বেগ্গুন সুন্নি। এতল্লাই আঁরা সুন্নি অলরে ন ডরাই। যে যেত্তে ক্ষমতা থাইবো, আঁরারে দে ইতারে। হদে আঁরা সুন্নি। আঁরা সিনে মেলি ন চলির ইয়া। এমন বৃষ্টি শুরু অইয়ে আসমানত্তুন, বৃষ্টি ফইত্তি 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 3 দিন 3 রাইত, কিতাবত লেখেদ্দে, 3 দিন 3 রাইত বৃষ্টি ফইজ্জে দে। 3 দিন বাদে যেত্তে এক্কানা এক্কানা দল ফত দিয়ে, দেখা যাদ্দে ফানির বৃষ্টি ন অয়, আসমানত্তুন বেগ্গিন রক্তর বৃষ্টি ফইজ্জে দে। আসমান হাইন্দে দে, রক্তর বৃষ্টি ফইজ্জে দে জবিনত, ইমাম হোসাইনল্লাই আসমান হাইন্দে দে। 3 দিন ফরে সৈয়দা জয়নব বিনতে ফাতেমা দেখেদ্দে এজিদি সৈন্য অল গোল গরি থিয়াই রইয়ে, সর্বশরীর বেগ্গিন রক্ত। তহন জয়নবরে হোলত্তুন ডাকি, সকিনারে, যাই হদ্দে, এজিদি সৈন্য অল, সরি যা। আঁর মনে অদ্দে তোরা আঁর ভাইয়রে বিদায় গরি দিয়ুস। যদি আঁর ভাই থাইকতু, তোরা এডলে গোল গরি থিয়াইবাল্লাই হনোদিন সাহস ন ফাতি। এতাল্লাই গোলামত্তর বলে ভাইয়র সের মোবারকরে বক গরি বুগুল্লই লইয়েরে গরি হাঁদ্দে হাঁদেদ্দে সৈয়দা জয়নব বিনতে ফাতেমা। গুজরি গুজরি হাঁদেদ্দে ইমাম হুসাইনর সের মোবারক লইয়েরে। এন টাইমত এজিদি সৈন্য অলে ইবার বুগুত্তুন সের মোবারক হারি লইয়েরে এডিল্লে নেজা গলাই দিয়েরে উরমিক্কে তুলি ফেলাইলু। বাবলি খাড়া চুল। সিদ্দিকী সাব তারা ডইল্লে বাবলি খাড়া চুল, এডে ফইয্যন্ত বাবলি খাড়া চুল, এডেদি ফইজ্জি বাঁইয়েরে চেহারা, এডে রক্ত দে বালু মিয়ে গেইয়ে, দাড়ি মোবারক কালা, চুল মোবারক কালা। 61 বছর বয়স অইয়ে দে, এক্কান দাড়ি মোবারক, চুল মোবারক ন ফাগে। বড় গরি হঅ, সুবহানাল্লাহ। উঁয়ারে উঁয়ারে যেদুগুন সের মোবারক হাডি ফেলাইয়িল, বেগ্গুনরে নেজার উঅর লই ফেলাইয়ে, বেগ্গুনরে নেজার উঅর আলোক গরি ফেলাইয়ে। এবার দুঁর দিয়ে দে ইমাম জয়নুল আবেদিনরে জবে গরি দিবাল্লাই। মাইয়াফুয়া অলে বুগু বুতুর লইয়েরে হদ্দে, এজিদি অল, আঁরাত্তু আর হনো মহরেম নাই, আঁরা মদিনা শরীফ হারে লই যাইয়ুম? খবরদার, আঁরার জয়নুল আবেদিনর গঅর মইধ্যে তলোয়ার ন বাজাবি। হামাখা ইমাম জয়নুল আবেদিনরে শহীদ গরি দন ফইল্লে, আগদি আঁরা মাইয়াফুয়া বেগ্গুন শহীদ গরি দঅ। মাইয়াফুয়া অলর বুগু বুতুর আছিল, এতল্লাই আর ইমাম জয়নুল আবেদিনরে শহীদ ন গরে, ফিচ্ছাতি বাঁধি ফেলাইয়ে। ফিচ্ছাতি বাঁধি ফেলাইয়ে। ওমা, হত বড় কমবখত এ মহিলা মা বইন, যেগুনরে হনোদিন চন্দ্র সূর্য ন দেখে, এগুনরেও ফিচ্ছাতি বাঁধি ফেলাইয়ে। ফিচ্ছাতি মাইয়াফুয়া মরতফুয়া বেগ্গুনরে বাঁধিয়েরে, এবেলা সের মোবারক লইয়েরে যারগুই। ট্রাঙ্ক রোডত উডি গিয়ে গুই, এজিদির বাড়িত যাইবো গই দে মোটা অঙ্ক ফুরস্কার লইবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। এমন স্লোগান দেদ্দে, এজিদের বিজয়, ইমাম হুসাইনের পরাজয়, বড় গরি হঅ, নাউজুবিল্লাহ। এগুনর গালর মাঝে দাড়িও আছে, মাথার টুপিও আছে, আজান একামতও আছে। এগুনে হুসাইনর বিরুদ্ধে স্লোগান দের, এজিদের পক্ষে স্লোগান দের, নাউজুবিল্লাহ হঅ। বউত দূর গিয়ে গুই। এশারর নামাজ ফরিয়েরে বিছানাত শুতি গিয়ে দে, উগ্গো মানুষ, ইবা হদে এই বিকট আওয়াজ দিয়েরে স্লোগান আইদ্দে হত্তুল্লে, যাই চাই, গাডার আগাত আই চাই দে, হায়রে হায়রে, হায়রে, রক্তরঞ্জিত হদুগুন নুরানি সের মোবারক নেজার উঅর গরি লইয়েরে যারগুই দি হুসাইনর বিপক্ষে স্লোগান দি, এজিদর পক্ষে স্লোগান দি। তহন ইবার নাম অইয়ে দে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। ইবা বলে গুজরি হাঁদি উডি হদ্দে, আল্লাহ রে, এ ঘটনা ঘটিবো দে না, ইমাম আবু হুরায়রা নামাজত বই বই হাঁদি হাঁদি হইতো দে, আল্লাহ রে, 61 হিজরির মইধ্যে এডিল্লে তোঁয়ার নবীর আওলাদর উদ্দে খঞ্জর চালাইবো, তোঁয়ার নবীর আওলাদর রক্ত দিয়েরে কুফার জবিন লাল গরি ফেলাইবো। আল্লাহ, আঁই কেনগরি বরদাস্ত গইজ্জুম, আঁই তো বুড়া মানুষ, সুতরাং তুই আঁরে হায়াত্তান হমাই দে। 59 হিজরির ভিতরে তুই আঁরে মউত্তান দি ফেলা। আঁই 61 হিজরি ফইয্যন্ত বাঁচি থাকিলে হইলজায় বরদাস্ত গইত্তো ন। এই ঘটনা চোগে আঁই চাইত ফাইত্তাম ন। বড় গরি হঅ সুবহানাল্লাহ। এ ঘটনা ইয়ান ঘটিবো দে, ইমামে আবু হুরায়রা বইয়েরে আল্লাহর কাছে হাইনতো দে। হায়, হায়, হায়। আঁই ইউনর উঁয়ারে উঁয়ারে ফিছেদি যাইয়ুম গই। ফিছেদি যার গই। যাইয়েরে তে বলে মনে মনে এক্কান হতা হদ্দে, হদ্দে হা, আঁই মনে গইজ্জিলাম দে, পৃথিবীর জবিনর মইধ্যে বড় আশ্চর্যজনক ঘটনা অইয়ে দে আসহাবে কাহাফর ঘটনা। জালেম বাদশার জুলুমত্তুন বাঁচিবার লাই ফাআরর ভুতর গলইয়ে দে, এডে খোদায় গাতর মুখ নাড়ি দিয়ে দে, আরো 300 বছর আছিল, কফনত দাগ ন লাগে, হঅরত দাগ ন লাগে, দাড়ি ঝরি ন যায়, চুল ঝরি ন যায়, ফেডত ভুক লাইগ্যি, চুল বাইজ্যি, নখ বাইজ্যি, দেখতে একবারে জিনর ডইল্যা অই গিয়ে গই। দোয়ানত আইস্যে দে, কিছু কিনিবার লাই ফেট ভুক লাইগ্যে দে। টিঁয়া দিয়ে দেখে দে ইন আজিয়ার টিঁয়া ন, 350 বছর আগর টিঁয়া। তই এরে, ওয়া হত্তুন আইস্যো, হত্তুন আইস্যো? এন হতে হতে ওই গাতর মুখত গেইয়র, ইবা যেতে গাতত গলইয়ে, আল্লাহ আবার গাতর মুখ নাড়ি ফেলিয়ে। সুবহানাল্লাহ। তইলে আরো 300 বছর আল্লাহর অলি দে জিন্দা আছিল না ন আছিল? কিয়ামত ফইয্যন্ত থাইবো না ন থাইবো? ভারতর মইধ্যে রাস্তা খুঁড়ি ফেলে, অলি উগ্গোরে ফাইয়্যে দে আওলাদে রসুল, 350 বছর বাদে দাড়ি মোবারক এনে পিওর সাদা, চেহারা এনে ঝিকঝিক গরের, ও ঠোঁটর মইধ্যে এনে রক্ত বই রইয়্যে, মানে ঠোঁট লাল, কি সুন্দর, কফনর দাগ ন লাগে। আল্লার অলি অল যিনরে ফুরি দিতি যর, ইন মরা ন, একজনে বেয়াদফি গরিবো, 1000 জন খাই ফেলাইবো। গরগই বেয়াদফি। আঁরা হইর গরগই যা বেয়াদফি। ওবা, সাইদে, হদে ইয়ান আঁই আশ্চর্য ঘটনা মনে গইল্লাম। এন হইতে বলে, ওই নেজার উত্তে আইয়েরে, ইমাম হুসাইনর সরে মোবারকত্তুন ঠোঁট লড়ি লড়িয়েরে কোরআন শরীফর আয়াত ফড়ি হর, ও আঁর নানার বুড়ো সাহাবা, অনে খেয়াল গইজ্জো যে আসহাবে কাহাফর ঘটনা ইয়ান বড় আশ্চর্য। নয়, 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 আঁরগান বড় আশ্চর্য। এন হইয়েরে সূরা কাহাফত্তুন উগ্গা কোরআন শরীফর আয়াত তেলাওয়াত গরের, أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. আঁরগান আশ্চর্য ঘটনা, আসহাবে কাহাফর শরীর অক্ষত আছিল, টুরা গরি ন ফেলায়, আর আঁই হুসাইনর সর মোবারকরে ধরত্তুন টুরা গরি ফেলাইয়্যে। এখনো ফইয্যন্ত আঁই সুমধুর কণ্ঠ দিয়েরে তোঁয়ারে আল্লার কোরআন তেলাওয়াত গরি শুনাইর। তইলে নেজার উত্তে আইয়েরে যেবে কোরআন শরীফর আয়াত ফড়ি, ওবারে বুঝাই দের, ইবা জিন্দা না মরা? তইলে শহীদ অল জিন্দা দে ইয়ান কোরআনত আছে, কিন্তু প্র্যাকটিক্যাল দেখাই দিয়ে দে ইবার নাম ইমাম হুসাইন। আর হদ্দুর গেইয়্যে, যনর ফরে হদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান আশ্চর্য কি হইতারো? হদ্দে এজিদি অলে আঁরে কতল গরি ফেলাইয়্যে দে, জবিনর নিচে ফেলাই দিবাল্লাই। আঁর আওলাদ অলরে কতল গরি দিয়ে দে, জবিনর নিচে ফেলাই দিবাল্লাই। কিন্তু চঅ, আঁই এবং আঁর ফোয়াছা বেগ্গুন এখনো ফইয্যন্ত এজিদি সৈন্যর মাথার উদ্দি। أعجبوا قتلي وحملي. আঁরে ইতারা বহন গরি লই যাদ্দে মাথার উদ্দি, আঁই এখনো নিচে দি ন। কি সুন্দর হতা, কি সুন্দর হতা হদ্দে ইমাম হুসাইনে, ইবা মরা না জিন্দে? তইলে কতল গরি ফেলাইলে মরি গেইয়্যে এন ন হই। নুর ইসলাম ফারুকী সাবরে শহীদ গইজ্জে। কিন্তু ইবার দরজা বাইজ্জে দে না হইম্মে দে? অয়তো দেইবেন দে, হালি কিয়ামতর মাঢত ইবা ইমাম হুসাইনর কারবালার শহীদ অলর উয়ার এক ডইদি উডি গেইয়্যে। হ্যাঁ না?